މިވަގުތަށް މި ޕެންޑިން ހުރި މައްސަލަތައް ނިމުމުގެ ދެން އެންމެ އިސްކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ނިންމަން މިހިރީ މި ކުރީގަ ދެން ކުރީގަ އަމަލު ކުރަމުން ދައުވާ ކުރުމުގެ ސިޔާސަތެއް އޮންނާނެ. ޕްރޮސިކިއުޓަރ ޖެނެރަލް ދައުވާ ކުރުމުގެ ޖިނާއީ މައްސަލަތަކުގެ ދައުވާ އުފުލުމުގެ އަމަލު ކުރާނެ ގޮތުގެ ސިޔާސަތެއް ކަނޑައަޅުއްވާ ބަންޑާރަނާއިބު. އެ ސިޔާސަތު ބޮޑަށް ތަންފީޒު ކުރާނެ. އޭގެ ތެރެއިން ޚާއްޞަ ގޮތެއްގަ އެ ސިޔާސަތުގެ ދެވަނަ ނަންބަރު އިނގޭތޯ މި ފުރަތަމަ ފަހަރަށް ކުށުގެ ވެއްޓަށް މި ވަންނަ ފަރާތްތަކަށް އެ ދައުވާ ޑްރޮޕް ކޮށްލުމުގެ އުސޫލުތައް ހަރުދަނާކޮށް، ޓްރާންސްޕޭރެންޓް ގޮތެއްގައި އެކަން އަޅުގަނޑު ކުރިއަށް ގެންގޮސްދޭނެ. އިނގޭތޯ އަޅުގަނޑު އެންމެ މައިގަނޑު މަސައްކަތަކީ އެއީ މި މިއަދު ރައީސް އެދިވަޑައިގަތުމަކާ ވެސް އެކުގަ މި އިތުރު ފުރުސަތުތަކެއް ޒުވާނުންނަށް ދިނުމުގެ ގޮތުން، ކުދި ކުށްތަކުގަ ދައުވާ އުފުލިފަ ތިބި ޒުވާނުންނާ އަދި އުފުލުމަށްޓަކާ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް އައިސް ހުރި މައްސަލަތަކުގަ އެ ބޭފުޅުންނާއެކު ވެވޭ އެއްބަސްވުމެއްގެ ދަށުން އެ މައްސަލަތަކުގަ ދައުވާ ނުކޮށް ދޫކޮށްލުމުގެ ވިސްނުމެއް އަޅުގަނޑުގެ އެބަހުރި އިނގޭތޯ. ފުރަތަމަ މަސައްކަތަކީ. ދެން އޭގެ އިތުރަށް މި އޮފީހުގެ ހިއުމަން ރިސޯސް އޮނިގަނޑަށް މި ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ފެންނާތީ އެ މަސައްކަތްތައް ކުރިއަށް ގެންދަނީ. ދެން މުހިއްމު ކަމެއް ގޮތުގަ ހަމަ މި އިސްވެ މި ދެންނެވުނު ކަންތައް ކުރިއަށް އޮތް މަހެއްހާ ދުވަސް ތެރޭގަ އެ ހަމަޖެހިގެން ދާނެ. އަދި އެގޮތަށް ދައުވާ ދޫކޮށްލުމުގަ މި އަމަލު ކުރާނެ އުސޫލުތަކާ ގައިޑްލައިންތަކެއް ވެސް އަޅުގަނޑު އާއްމު ކުރާނެ. އަޅުގަނޑު މި މަގާމަކީ މިނިވަން މުސްތަގިއްލު މަގާމެއް ދެއްތޯ. މަގާމަށް އައީވެސް އެ ނިޔަތުގަ މަގާމް އަޅުގަނޑު އަދާކުރަމުން ދާނީ ވެސް އެގޮތުގަ. އިނގޭތޯ. އަޅުގަނޑަކީ ސިޔާސީ ނުފޫޒު ބަޔަކަށް ފޯރުވޭނެ މީހެއް ނޫން އެއްގޮތަކަށް ވެސް. އެހެން ނޫން. ދައުލަތެއް ހިމެނިގެންދާ އަޅުގަނޑަކީ ވެސް ދައުލަތެއްގެ މަގާމެއްގަ މި ވަޒީފާ އަދާކުރާ މީހެއް. މިނިވަން މުސްތަގިއްލު މަގާމެއް. އެހެން ނޫނަސް ދައުލަތެއްގެ ބެލުމުގެ ދަށުގަ ދެއްތޯ އިންނާނީ. އުސޫލުތަކެއް އެބަހުރި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އަމަލު ކުރާނެ. މައިގަނޑު ސިޔާސަތު ކަނޑައަޅަނީ މި ބަންޑާރަ ނާއިބު. އެހެން އެ ސަރުކާރުން ކަނޑައަޅާ ސިޔާސަތުތަކެއްގެ ދަށުން އަޅުގަނޑުގެ މަސައްކަތްތައް ބައްޓަން ކުރާއިރު މިނިވަންކަމާއެކު އެކަން ތަންފީޒު ކުރެވިގެން ދާނެ. އެކަމަށް އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހޭ ގޮތް އެކަށައަޅާނީ މި އެގްޒެކެޓިވް. އެ އެކަށައަޅާފަ އޮންނަ މިންގަނޑުގެ ތެރޭގަ މިނިވަންކަމާއެކު އަޅުގަނޑު މަސައްކަތް ކުރާނެ. އިނގޭތޯ؟ ދެން ރަނގަޅު ވާހަކަފުޅެއް މި ގައުމުގެ ހާލަތު ހުރި ގޮތުން މިނިވަން މުސްތަގިއްލު މަގާމަކަށް ނާދެވޭ މި ލޮބީ ނުކޮށް، މި އެ ބޭފުޅުން އެ ދަންނަވާ ގޮތަށް ވާހަކަ ނުދައްކައި. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ޕްރިންސިޕަލެއް ވެސް ނޫން އެއީކީ. މީހަކު މިނިވަން މުސްތަގިއްލު މަގާމަކަށް އަންނަ ކަމަށް ވަންޏާ އެ މީހަކާ އެ ރަނގަޅަށް ސްކްރީން ކުރެވި، އެ މަގާމަށް އެންމެ އެކަށޭނެ މީހަކު ހޮވުމަކީ، އެކަމާ ޒިންމާ ގާނޫނު އަސާސީން ވެސް އަދި ގާނޫނުތަކުން ވެސް މަތި ކުރައްވާ ތިއްބެވި ބޭފުޅުންގެ ކަމެއް އެއީ. މަގާމަށް އައުމަށްފަހުގަ އެއީ މިނިވަން މީހެއް ގޮތުގަ ހުންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ކޮމިޓީން އަޅުގަނޑަށް 67% މި އެއީ އަޅުގަނޑު ގަބޫލުކުރާ މާކެއް ނޫން އިނގޭތޯ ފުރަތަމަ ކަމަކަށް. އެއީ ސަބަބަކީ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މި އެއްވެސް އެކަޑަމިކް އިންޓަވިއުއެއްގަ އަދި މަގާމްތަކަށް މި މީހަކު ނެގުމަށްޓަކާ އެ ބާއްވާ އިންޓަވިއުއެއްގަ މީހަކަށް ސުމެއް ދެވޭނެ ކަމަކަށް 100 އިނގޭތޯ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން ތިން މެމްބަރަކު އަޅުގަނޑަށް، މި ކޮމިޓީގެ ތިން މެމްބަރަކު އަޅުގަނޑަށް ސުމެއް ދެއްވި. އެހެންވުމުގެ ސަބަބުން އެވްރެޖް އަޅުގަނޑުގެ ދަށްވެގެން ދިޔަ މި 67އާ ހަމަޔަށް. ސުމެއް ދިނުމަކީ އެ އިންޓަވިއުގަ ބައިވެރި ނުވުން ދެއްތޯ އެ ބޭފުޅަކު. އެއީ އަޅުގަނޑަށް އެ މަޖިލީހުން މައުލޫމާތު ލިބިފައި ގޮތުގަ މަސައްކަތުގެ ތަޖުރިބާޔާ ތައުލީމީ ފެންވަރަށް ވެސް އިނދޭ. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑުގެ ތައުލީމީ ފެންވަރަށް އެ އަންނަ އަޅުގަނޑުގެ އަތުގަ ޑިގްރީއެއް އޮތްކަމަށް ވަންޏާ އެ ޑިގްރީއަށް ލިބޭ 20 މާކްސް މިސާލަކަށް އިންނަން ޖެހޭނެ އޯލްރެޑީ ލިބިފަ. ތަޖުރިބާއަށް މިސާލަކަށް 5 އަހަރަށްވުރެ ގިނަ ވެއްޖެ ކަމަށް ވަންޏާ އެ މިންގަނޑު ތެރެއިން، އެ މިންގަނޑު އެކަށައަޅާފަ ހުންނަ މިންގަނޑު އެ ލިބެންޖެހޭ މާކްސް ހުންނަން ޖެހޭނެ ލިބިފަ. އެހެން. ދެން އިންޓަވިއުއަށް މިސާލަކަށް 60 އިންނަ ކަމަށް ވަންޏާ 60އަކުން ސުމެއް އެ އަޅުގަނޑު އެގްރީ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެ ކޮމިޓީން އެ ނިންމޭ ނިންމުމުގަ މާކްސް ދެއްވާފަ ހުރި އުސޫލަށް. ދެން އެބޭފުޅުން އެނގިލައްވާނެ ދެއްތޯ. އަޅުގަނޑު އެ އިޙްތިރާމް ކުރަން. އެހެންނަމަވެސް ޕާސަނަލީ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑު އެއަކަށް އެ ގަބޫލެއް ނުކުރަން އެ ގޮތަކަށެއް. އަޅުގަނޑަކަށް އޭތީގެ ޖަވާބެއް ނޭނގެ ދެއްތޯ. އެއީ ސިޔާސީ ބޭފުޅުން ދެއްތޯ. ދެން އެބޭފުޅުން ނިންމަވާ ނިންމުންތަކުގެ ހަގީގަތް އެނގިލައްވާނެ. އެބޭފުޅުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑު މަގާމަށް ގާބިލުވީ މަގާމަށް އައްޔަން ކުރެވިފަ މިހިރީ. އަޅުގަނޑު ހުވާކުރީ ގާނޫނަށް ތެދުވެރިވާން. ގާނޫނު އަސާސީ ނަގަހައްޓަން. އިނގޭތޯ؟ އެހެންވީމަ އެ ގާނޫނު އަސާސީ އަދި ދިވެހިރާއްޖޭގެ ހެދިފަހުރި ގާނޫނާ ގަވާއިދުތަކުގެ ދަށުން ދައުވާ އުފުލެންޖެހޭ ފަރާތްތަކަށް ދައުވާ އުފުލޭނެ. އެ ލުއި ލިބެންޖެހޭ ފަރާތްތަކަށް ލުއި ވެސް ލިބޭނެ. އިނގޭތޯ؟ މި އެންމެ ބޮޑު ބަދަލަކަށް ފެންނަނީ ކޮންކަމެއްތޯ؟ މީގެ ކުރި ބަދަލަކަށް މި އަޅުގަނޑު ދައުވާ އުފުލުމުގަ މި މިހާރު އެކަށައެޅިފައި މުއްދަތު އަވަސް ކުރާނެ. އިނގޭތޯ؟ އޭގެ އިތުރަށް މި ދެންނެވި ކުށުގެ ވެއްޓަށް މި އަލަށް ވަންނަ ފަރާތްތަކަށް އެ ލިބެންޖެހޭ މި ރައްކާތެރިކަން، ރައްކާތެރިކަމާ އަޅުގަނޑު މި ދަންނަވަނީ ޑައިވާޓް ކުރުން. އެމީހުން ކުށުގެ ވެއްޓާ ހަމަޔަށް އެމީހުން ނުފޮނުވާ، އެމީހުންނަށް އިތުރު ފުރުސަތެއް އަޅުގަނޑު ތަނަވަސް ކޮށްދޭނަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އޭގެ ސަބަބުން މި ވެއްޓަށް ވަންނަ މީހުން މަދުވާނެ، މަދުވެގެން ދާނެ. އަދި އޭގެ އިތުރަށް ކުދި ކުދި ކުށްތަކުގަ ދައުވާ އުފުލުން ލަސްވެގެން އެދާ ދިޔުން އަޅުގަނޑު ހައްލު ކުރާނެ. ގައުމެއްގަ ވެއްޖެ ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަ ވެސް އަޅުގަނޑު އެންމެންވެސް ގަބޫލުކުރާ ހަމައެއް އެއީ. ކުދި ކުށްތައް މާބޮޑަށް ގިނަ އެކަކު ކުރަން ވެއްޖެ ކަމަށް ދެން އޭނަ ކުރާ ކުށް ބޮޑުވާނެ އޭގެ ފަހުން. އެހެންވީމަ ރިޕީޓެޑްކޮށް ކުށްތައް މީހުން ކުރަން ފުރުސަތު މި ލިބެނީ ދައުވާ އުފުލުމުގަޔާ އަދި ޝަރީއަތް ހިންގުމުގެ ތެރޭގަ އިޖުރާއަތުގެ ތެރޭގަ ވެސް ލަސްތަކެއް އުޅޭތީވެ. އެހެންވެސް ދައުވާ އުފުލުމުގައި އަންނަ ލަސްތައް އަޅުގަނޑު ނައްތާލާނަން. އިންޓަސެކްޓޯރިއަލީ އެ ގުޅުން ބާއްވަންޖެހޭ ފަރާތްތަކާ ގުޅުން ބާއްވައިގެން ނަމަވެސް އެކަން އަޅުގަނޑު ކުރެވޭތޯ ބަލާނަން. މިހިނދުން މިހިނދަށް އެންމެ މުހިއްމު އެއްކަންތައް ދެއްތޯ ޖިނާއީ އިޖުރާއަތުގެ ބިލް. އެއީ މި މައްސަލަ ލަސްވުމުގެ މައިގަނޑު އެއްކަމަކީ. އެ އަޅުގަނޑުމެންގެ ތެރޭ އިޖުރާއަތެއް ނެތް. އިޖުރާއަތެއް ނެތްކަމަށް ވަންޏާ އޭގަ މި ބާރެއް ނޭޅޭނެ ދެއްތޯ. އެ ވަކި ގޮތަކަށް މައްސަލަތައް ނިންމާފަ މި ވަކި ޓައިމް ފްރޭމެއް އޭގެ އެކަށައަޅާ. ޖިނާއީ އިޖުރާއަތު އައިމަ އެކުލެވިގެން ދާނެ އެ ޓައިމް ފްރޭމް އިންނާނެ އެކަށައެޅިފަ. މިސާލަކަށް މީހާ ބަންދު ކުރާ ދުވަހުން ފެށިގެން ކިތައް ދުވަހުގެ ތެރޭގަތޯ އޭނަގެ މައްޗަށް ޕްރޮސިކިއުޓް ކުރާނެ. ބަންދުގަ މިސާލަކަށް މީހާ ހުންނަތާ މި ކިތައް ދުވަހުގެ ތެރޭތޯ ދައުވާ އުފުލަން ޖެހޭނެ. ދައުވާ އުފުލޭތާ ކިތައް ދުވަހުގެ ތެރޭތޯ ފުރަތަމަ އަޑުއެހުން ބާއްވަން ޖެހޭނެ. ފުރަތަމަ އަޑުއެހުން ބާއްވާތާ ކިތައް ދުވަސް ތެރޭތޯ ޝަރީއަތް ހިންގާނެ. އޭގެ އިތުރަށް އަދި ޝަރީއަތް ހިންގުން ފެށުމުގެ ކުރިން އިބްތިދާއީ އަޑުއެހުމުގެ ތެރެއިން ކިތައް އަޑުއެހުންތޯ ޝަރީއަތުގަ ބާއްވާނެ. ހެކިބަސް ނަގާނެ ކޮން ދުވަހަކުތޯ. އެ ހުރިހާ ކަމަކަށް އެގްރީވެ ކޮންޓިނިއުއަސް ހިޔަރިން ދިވެހިރާއްޖެ ތައާރަފްވެގެން ގޮއްސަ އެ މަރުހަލާ ފެށުނީމަ މި ޕްރޮސެސް ރަނގަޅަށް ދާނެ. މިހިނދުން މިހިނދަށް ކުރެވެން ހަމައެކަނި ކަމަކީ މުއައްސަސާތައް އެއްކޮށް އެކުވެގެން ވާހަކަ ދައްކަން އެއްގަލަކަށް އަރާ މިކަން ހައްލު ކުރަން މަސައްކަތް ކުރުން. އެކަން ކުރެވޭނެ މިހާރުވެސް ގާނޫނު ނަޔަސް. އެކަމަކު ތަހުގީގު ކުރާ އިދާރާއާ ޕްރޮސިކިއުޝަން ޑިޕާޓްމަންޓާ އަދި ކޯޓުތަކާ ގުޅިގެން މަސައްކަތް ނުކުރެވި އަވަހެއް ނުވާނެ. ޕްރޮސިކިއުޝަނުގަ ވެސް ލަސްވޭ، ތަހުގީގު ވެސް ލަސްވޭ، ކޯޓުގަ ވެސް ލަސްވޭ. ދެން ތަހުގީގާ ޕްރޮސިކިއުޝަނުގަ އެ ލަސްވާ ލަސްވުމުގެ އަސަރު އެންމެ ބޮޑަށް ކުރާނެ ޝަރީއަތަށް. ޝަރީއަތަށް ފޮނުވީމަ، ލަސްވެގެން ޝަރީއަތަށް ފޮނުވީ މީހާއަށް ވާނުވާ ނޭނގޭނެ. ހެކިން ތިބި ދިމާލެއް ނޭނގޭނެ. އެހެން ސަބަބުން ޝަރީއަތަށް ވަރަށް ބޮޑަށް ލަސްވެގެން ދާނެ. ދުނިޔޭގަ މި ހެކިބަސް ނެގުމުގަ ވެސް މި ރާއްޖޭގަ މި ނަގާ ގޮތަށް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ހެކިބަސް ނަގާނެ. އެ ހެކިވެރިން އަތުނުޖެހޭނެ. މިސާލަކަށް އަނެއް މިއަދު ދައުލަތުން ހުށަހަޅާ ހެކިން، އޭގެ އެއްމަސް ފަހުން ދިފާއީ ހެކިން. އެ ދައުލަތުން ހެކިބަސް ނަގާ ނިމުނީމަ ދިފާއީ ހެކި ބިލްޑްއަޕް ކުރަން ރަނގަޅު ވަކީލުންނަށް އެނގިލައްވާ ރަނގަޅަށް. މިސާލަކަށް މި ދެންނެވި އެ މިސާލެއް ވަކީލުން އެހެން ހައްދަވާ ވާހަކައެއް ނޫން. މި އެހެން އެ ފުރުސަތު އެބަ ތަނަވަސް. އަސްލު އެއްދުވަހަކުން ނަގާ ނިންމަންޖެހޭ އެއްޗެއް ހެކިބަހަކީ ދައުލަތްވެސް އަދި ދިފާއީ ހެކިވެސް. އެހެން އެ ކޮންޓިނިއުއަސް ހިޔަރިން އެ ތައާރަފް ނުވެ މިހާރުވެސް އެގޮތަށް ހެދިދާނެ. އެހެންނަމަވެސް އެ ލަސްވާ ލަސްވުން އާދައިގެ ކުދިކުދި މިސާލަކަށް ކުޑަކުޑަ ޗޮކުލެޓެއް ވަގަށް ނަގާ މައްސަލައެއްގަވެސް ތަހުގީގު ނިންމާ ޕްރޮސިކިއުޝަނާ ހަމަޔަށް އަންނަން 3 މަސް ނަގާ ކަމަށް ވަންޏާ އަނެއްކާ ދައުވާ އުފުލަން އަނެއް މަސް ނަގާފަ 4 މަސް ވެގެން ދާއިރު އެމީހާ މުއްދަތު ބަންދަކު ނުބެހެއްޓޭނެ ދެއްތޯ. އޭނަ އެވަރު ކުޑަކުޑަ މައްސަލައެއް ދޫކޮށްފަ އޮންނާނެ. ދެން ޝަރީއަތް ފެށި ނިމޭނެ އޮންނާނެ އަނެއްކާ އިތުރު ހަތަރު ޗޮކުލެޓް ނެގިފަ. އެހެން އޭނަ އަންނާނެ އަނެއްކާވެސް 4-5 އަހަރު ހުކުމެއް. އެހެން އެ ސަރކަލް ތެރޭގަ އެގޮތަށް ދައުރުވާ ހިނދަކު ސިސްޓަމެއް ރަނގަޅެއް ނުވާނެ. އެ ތިން މުއައްސަސާއިން ވެސް ގުޅިގެން އޭތި އަވަސްކުރަން މަސައްކަތް ކުރެވެން ވާނެ. އެނޫން އެހެން ގޮތަކަށް ވޯކްއައުޓެއް ނުކުރޭ. އަނެއް ކޯޓު މަރުހަލާގެ މައްސަލަތައް އަވަސްކުރަން އަނެއް މި މަސައްކަތް ކުރައްވާނެ ކޯޓުތަކުން. އަޅުގަނޑު ބަލާނެ ބޮޑަށް އަޅުގަނޑު ފޯކަސް ހުރީ މިކޮޅުން ހުށަހެޅޭ މައްސަލަތައް ވީހާވެސް އަވަހަކަށް ކޯޓުތަކަށް ފޮނުވޭތޯ. ދެން ކޯޓުތަކާ ވާހަކަ ދައްކާ އަޅުގަނޑު މިދެންނެވިހެން އެ ގުޅުން އޮންނަ ތަހުގީގު އިދާރާވެސް އަދި ކޯޓާވެސް އެ ގުޅުން ބާއްވައިގެން މައްސަލަތައް އަވަސްކުރެވޭތޯ އަޅުގަނޑު ބަލާނެ. ސްޕެސިފިކް ވަކި މައްސަލައަކަށް އެއްޗެއް ދަންނަވަން އަޅުގަނޑު މިވަގުތު ބޭނުމެއް ނޫން. މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އުމުރަށް އައްޔަން ކުރެވޭ މަގާމް ތި ކޮންސެޕްޓް ތި އެހެން ވިދާޅުވީމަ ދަންނަވަފާނަން. މި އަނެއް ދުނިޔޭގެ ގައުމުތަކުގެ ފަނޑިޔާރުކަމަށް އާދެވެނީ ވަރަށް ގިނަ ދުވަހު ޕްރެކްޓިސް ކުރުމަށް ފަހު. އިނގޭތޯ؟ އެހެންނަމަވެސް ރާއްޖޭގެ އާދަކާދަ އޮންނަ ގޮތުން އަޅުގަނޑުމެންނަށް އެބަ އާދެވޭ. ހުއްދަ އޮތިއްޔާ ކޯޓަށް ނުދިޔަސް އެބަ ބެންޗަށް އެބަ ދެވޭ. އެހެންވީމަ މިތާ އަނެއް އަޅުގަނޑުމެންނަށް މިއޮންނަނީ އަނެއްކޮޅު އަޅުގަނޑު ބޮޑަށް އިންޓްރެސްޓް މި ވަގުތު ހުރީ ކޯޓުތަކަށް ވުރެ ބޮޑަށް އަނެއް ވަކާލާތު ކުރުމަށް ކަމަށް ވާތީވެ. އަޅުގަނޑަށް ގުޅުން ހުރި ސެކްޓަރގެ ތެރެއިން މަގާމެއް ހުސްވީ މިތަނަށް ވީ މިތަނަށް އަޅުގަނޑު ޝައުގުވެރިކަން ހުރީ. އިނގޭތޯ؟ އަޅުގަނޑުގެ ދެން އުމުރު ދުވަހަށް ފަނޑިޔާރުކަމުގަ ހުންނަ އަނެއް ޝައުގެއް އެގޮތަށް. އަދި އެންމެވެސް ފަހުގެ ތާރީހެއްގަސް އަޅުގަނޑަށް އަދި ހަމަ މަގާމަށް އާދެވިދާނެތޯ ހަމަ ޖުޑިޝަރީއަށް ޖޮއިން ކުރުމުގެ ފުރުސަތު އޮންނާނެ. އެހެން އެ ފުރުސަތު އޮތްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެން އިތުރު ތަޖުރިބާއަކަށް، މި އެހެން ތަޖުރިބާއެއް ކޮށްލުމަށްޓަކާ އަޅުގަނޑު އަސްލުގަ އެ ޖެހިލީ. އިނގޭތޯ؟ ދެން މައިގަނޑު ގޮތެއްގަ އާ ޖިނާއީ އިޖުރާއަތަށް އާ ގާނޫނު އުގޫބާތް އަންނަ އިރުގަ އެ ދޭތި މި ކޯޓުން ބޭރުގަ އެކްސަސައިޒް ކުރާ ހިތްވާލެސް ބޮޑުވީމަ އަޅުގަނޑު ބޮޑަށް އަސްލުގަ މި ޕްރޮސިކިއުޝަން ޗޫސް ކުރީ. މި ކޯޓަށް ވަޑައިގަންނަވާނެތޯ؟ އާދެ. އަޅުގަނޑު ދާނަން. އިނގޭތޯ؟ މި އަޅުގަނޑު ވިސްނުން އެބަހުރި އަޅުގަނޑު ހަމަ އެހެން ޕްރޮސިކިއުޓަރުންނެކޭ އެއްގޮތަށް ކޯޓަށް ދާނަން، ހަފްތާއަކު ދެ ދުވަހު އިރާދަކުރެއްވިޔާ. އިނގޭތޯ؟ އަމިއްލައަށް ދައުވާ އުފުލުމުގެ ހަރަކާތްތެރިވާނަން އަދި ޕްރޮސިކިއުޓަރުންނާ އެކުގަސް ޓީމު ގޮތުގަސް އަޅުގަނޑު ބައިވެރިވާނަން. މި ދެން އަޅުގަނޑަށް ވެސް ފާހަގަކުރެވޭ މި ފުންނާބު އުސް ބޭފުޅުން، ފުންނާބު އުސް އަޅުގަނޑު ދެންނެވީ މި ދާއިރާގެ މަސައްކަތް ކުރައްވާ އަނެއް ސީނިއަރ ބޭފުޅުން ވެސް ސޯޝަލް މީޑިއާގަސް އެގޮތަށް އެބަ ވިދާޅުވޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ރާއްޖޭގެ މަތީ ފަންތީގެ ވެރިންގެ ލެވެލްގަ ވެސް މި ލޯކަލް ގްރެޖުއޭޓުން ވީމަ، އެއީ ރިޖެކްޓް ކުރަން ޖެހޭ ސަބަބެއް ކަމަށް މިދެންނެވި މަގާމަށް ކުފޫ ހަމަ ނުވުން ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީހާ ކިޔަވާ ތަނެއް ނޫން މުހިންމީ. މީހާ އެނގިފަ ހުންނަ އިލްމު ކޮންމެ ތަނަކުން އިލްމު އުނގެނިފަ ހުއްޓަސް އެމީހާއަށް އެ އިލްމު އެހެން މީހުންނަށް ފޯރުކޮށްދޭ ވަރުގެ ގާބިލިއްޔަތުކަމެއް އެމީހާގައި ހުރެއްޖެކަމަށް ވަންޏާ އެކަންވީ. އަޅުގަނޑު މީގެ ކުރިން ވެސް އެކަން ސާބިތުކޮށްދީފި. އަދިވެސް އަނެއް މި މަގާމުގަ ވެސް އިރާދަފުޅު ކުރެއްވިޔާ ސާބިތުކޮށްދޭނަން. އަޅުގަނޑު ފަނޑިޔާރުކަމަށް އައީވެސް ހަމަ ލޯކަލް ގްރެޖުއޭޓެއް ގޮތުގަ. އެ މަގާމުގަ ހުރެފަ އިސްތިއުފާ ދީފަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ މަގާމަށް މިއައީވެސް ހަމަ އެބޭފުޅުން އެ ވިދާޅުވާ ލޯކަލް ގްރެޖުއޭޓެއް ގޮތުގަ. އެހެން އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެއީ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން ގްރެޖުއޭޓްވި ދެވަނަ ބެޗު އަޅުގަނޑުމެން މީ. އަޅުގަނޑުމެންގެ މި ބެޗުގެ ބޭފުޅުން އެކި ދިމަދިމާލުގަ އެބަ ތިއްބަވާ. ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ މި ސްޓޭޓް މިނިސްޓަރކަން އެބަ ހުންނެވި. މީގެ ކުރީގެ މަޖިލީހުގެ މެމްބަރެއް މުޖުތާޒު، ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މުޖުތާޒު ފަހުމީ. އެންޓި ކޮރަޕްޝަން ކޮމިޝަން ނާއިބް ރައީސަކީ އަޅުގަނޑުމެންނާ އެކު ގްރެޖުއޭޓްވި ބޭފުޅެއް، މުއައްވިޒް. ޕޮލިސް ސަރވިސްގެ ސުޕްރިންޓެންޑެންޓް ލެވެލްގަ އެބަ ތިއްބެވި ވަރަށް ބައިވަރު ބޭފުޅުން އަޅުގަނޑުމެންނާ އެކު ގްރެޖުއޭޓް ވެލެއްވި. މަޖިލީހުގެ އިދާރާގަ އެބަ ތިއްބެވި ސީނިއާ މަގާމްތަކުގަ އަޅުގަނޑުމެންނާ އެކު ގްރެޖުއޭޓް ވެލެއްވި ބޭފުޅުން. އެހެންވީމަ އެއީކީ މީހާ ގްރެޖުއޭޓް ވާ ތަނަކުންނެއް ނޫން. މީހާ އެނގިފަ ހުންނަ އިލްމެއް އެމީހާ އޭތި އިމްޕްލިމެންޓް ކުރާ ގޮތް ދެއްތޯ އެއްޗަކީ އެއީ. އަޅުގަނޑު ފަނޑިޔާރުކަމަށް ކުރިމަތިލިއިރުވެސް އެ މައްސަލަ ފެންމަތިވި އޭރުގަ. އިނގޭތޯ؟ އެހެންނަމަވެސް މައުހަދުން ގްރެޖުއޭޓް ވުމާ، ޔޫރަޕު ގައުމަކުން ގްރެޖުއޭޓް ވުމާ، އެއީއެއް ނޫންހޭ އަޅުގަނޑަށް ހީވަނީ މީގެ މުހިންމު އެއްޗެއް. އެހެންނޫން. އަޅުގަނޑުމެންގެ ދެން އެބޭފުޅުން އެ ވިދާޅުވާ އިނގިރޭސި ފެންވަރެއް ނުހުރެދާނެ. ދެން އަޅުގަނޑުމެން ކިޔެވި އަތޮޅު ތެރޭ އެބޭފުޅުން އެކްސްޕެކްޓް ކުރާ ލެވެލަށް އިނގިރޭސި ފެންވަރު ނުގޮސްދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މަސައްކަތު މާހައުލުން އަޅުގަނޑުމެން ދުވަހަކުވެސް އެކަން ދެއްކިޔަ ނުދެން. އަދި ދެއްކިޔަ ނުވެސް ދޭނަން.